హైదరాబాద్లోని మింట్ కాంపౌండ్లో గన్ మిస్ఫైర్ అయింది. ఘటనలో రామయ్య అనే కానిస్టేబుల్ అక్కడికక్కడే చనిపోయాడు. మింట్ కాంపౌండ్లోని ప్రింటింగ్ ప్రెస్లో సెక్యూరిటీగా ఉన్నాడు రామయ్య. గన్ను క్లీన్ చేస్తుండగా ఫైర్ అయిందని చెప్తున్నారు అధికారులు. మృతదేహాన్ని పోస్టుమార్టం కోసం హాస్పిటల్కు తరలించారు. రామయ్య స్వస్థలం మంచిర్యాల. హైదరాబాద్లోని మింట్ కాంపౌండ్లో గన్ మిస్ఫైర్ అయింది. ఘటనలో రామయ్య అనే కానిస్టేబుల్ అక్కడికక్కడే చనిపోయాడు. మింట్ కాంపౌండ్లోని ప్రింటింగ్ ప్రెస్లో సెక్యూరిటీగా ఉన్నాడు రామయ్య. గన్ను క్లీన్ చేస్తుండగా ఫైర్ అయిందని చెప్తున్నారు అధికారులు. మృతదేహాన్ని పోస్టుమార్టం కోసం హాస్పిటల్కు తరలించారు. రామయ్య స్వస్థలం మంచిర్యాల.